ขอนอบน้อมปู๋จาสักการะองค์พุทธศาสนาปีชาฉาน จอมเมธีเรืองเดชวิเศษญาณ ประกอบก๋านกรุณาประชากร ขอนอบน้อมพระธรรมตี้ดำรัส แสดงอรรถโอวาทประกาศสอน อันเกื้อกูลฮักษาผู้อาทร บ่หื้อฮ้อนรนจิตวิสิทธิ์คุณ ขอนอบน้อมพระสงฆ์ทรงสิกขา จริยาล้ำเลิศประเสริฐสูน ฮักษาศาสตร์พุทธาเป๋นอาบุญ จ้วยก๊ำจุนนำพาประชาชน ด้วยเดชานุภาพพระไตรรัตน์ เป๋นดุจฉัตรศาสนาสถาผล ขอจุ่งละความชั่วทั่วทุกคน ประกอบตนเสริมสร้างแต่ตางดี ขอจุ่งมีใจ๋สงบ ประสบสุขนิราศทุกข์ปรีเปรมเกษมศรี ขอจุ่งเกิดความฮักสามัคคี ฉันน้องปี้ทั่วขันนิรันดร์เทอญ สิบนิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม รับอรุณภาคเจ๊าตางสถานีวิทยุไนน์ตี้วันเรดิโอ FM ความถี่ 91.00 เมกะเฮิรตซ์ อำเภอเมืองเจียงใหม่ วิทยุแม่โจ้เรดิโอ FM ความถี่ 101.25 เมกะเฮิรตซ์ วิทยุสันก๋ำแปงเรดิโอ FM ความถี่ 98.00 เมกะเฮิรตซ์ วิทยุ FM ละปูน 101.25 วิทยุคนป่าซาง 106.25 บ้านป่าซางอินทขิล อำเภอป่าซาง จังหวัดละปูน เมตต๋าในดีเจประเสริฐ สุวรรณนวล ดีเจเอ วิทยุวัดน้ำบ่อหลวง FM 89.00 เมกะเฮิรตซ์ ทุกวันจันทร์ วันพุธ และก็วันศุกร์ในแต่ละสัปดาห์ เพราะเปิ้นมีก๋านใจ๊จ่ายค่าไฟฟ้าจ๋ำนวนสูง ก็จ๋ำเป๋นจะต้องจัดหลาย 3 วันในรอบสัปดาห์ ขอเมตต๋ากราบขอบพระคุณในกรุณานุเคราะห์ของตางวัดน้ำบ่อหลวงด้วยดีตลอดมา บุญกิ๋นบุญตานตี้เฮาได้กระทำบำเพ็ญหื้อเป๋นไป ก็ขอหื้อแล้วเสียยังกำมะกำผาถนากับตนตั๋วญาติโยมสาธุชนทุกคนทุกท่าน เจ๊าวันนี้เป๋นเจ๊าแห่งวันตี้ 1 เดือนพฤศจิกายนเนาะ พฤศจิกายนเป๋นเดือนแห่งก๋านปฏิบัติภาระธุระหน้าตี้กิ๋นตานหยาดน้ำ เทศกาลมหากฐินทานโดยทั่วๆ ไป เพราะฉะนั้นแต่ละตี้แต่ละตางก็จะมีก๋านตอดกฐิน หรืออื่นๆ ตี้จะกระทำบำเพ็ญหื้อเป๋นไป ก็ขออนุโมทนาบุญกิ๋นบุญตาน ทุกบุญทุกบารมีตี้ครูบาอาจ๋ารย์ญาติโยมสาธุชนได้ร่วมกั๋นกระทำหื้อเป๋นไป เจ๊าวันนี้เป๋นเจ๊าแห่งวันพุธตี้ 1 เดือนพฤศจิกายน อาตมาภาพก็จะได้นำเอาธรรมะมาเป๋นปฏิภรณ์ กับบรรดาท่านสาธุชนเป๋นปกติอย่างทุกวัน หลายวันตี้ผ่านมาก็ติดศาสนกิจหลายตี้หลายตาง เจ๊าสายบ่ายค่ำ เป๋นงานตี้จะต้องต่อเนื่อง เจ๊าวันนี้เมื่อพร้อมแล้วจะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกจาวบ้าน ต่อไปก็โยขันแก้วสามโกฏากเน่อ Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathābāle yathāmūḷhe yathākusale, ye mayaṃ buddha dhamma saṅgha saṅkhātesu tiratnesu, atīte vā paccuppanne vā, āvi vā yadi vā raho vā, kāyena vā vācāya vā, pamādaṃ vā agāravaṃ vā, akāsimhā disvā, yathādhammaṃ paṭikaroma. Tesa no bhante buddhādiratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu khamantu sabbaṃ dosaṃ āyatiṃ saṃvarissāma. Na punevaṃ karissāma, sañcicca dosaṃ asañcicca dosaṃ, sabbaṃ dosaṃ khamantu no. Buddhaṃ ārādhanaṃ karomi, dhammaṃ ārādhanaṃ karomi, saṅghaṃ ārādhanaṃ karomi, pitāmātā ācariyaṃ ārādhanaṃ karomi, sabbadevā isī mahābrahmā mahāindarā mahāguṇā ārādhanaṃ karomi. Dhammassavanakālo ayam bhadantā, dhammassavanakālo ayam bhadantā, dhammassavanakālo ayam bhadantā. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้นึ่ง คือละเว้นจากการฆ่าสัตว์และมนุษย์ Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สอง คือละเว้นจากการลักทรัพย์ อันมีเจ้าของรักษาหวงแหน Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สาม คือละเว้นจากการประพฤติผิดในกาม คือความใคร่อยากได้อยากมี อยากเป็นเจ้าเข้าเจ้าของคู่ผัวตั๋วเมียของท่านผู้อื่น ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สี่ คือละเว้นจากการพูดปด พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ อันหาสาระประโยชน์มิได้ Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้ห้า คือละเว้นจากการดื่มเสพจำหน่ายเป็นธุระจัดหายาม้า ยาบ้า ยาอี ยาไอซ์ อันยาปลุกระดมความคึกคะนองทางเพศสัมพันธ์ ลดละเลิกได้ สุขสบายตลอดยาวชีวัง Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบททั้งห้าประการนี้ จะรักษาไว้มิให้ขาดมิให้ด่างพร้อย Imāni pañca sikkhāpadāni samādiyāmi. Imāni pañca sikkhāpadāni samādiyāmi. Imāni pañca sikkhāpadāni samādiyāmi. เอาละ สิกขาบทห้าข้อห้าประการ ต่อไปก็พระเจ้าเปิดโลกเน่อ Buddho sabbaññutañāṇo dhammo lokuttaro nava saṅgho maggaphalaṭṭho ca iccetaṃ ratanattayaṃ etassa ānubhāvena sabba antarāyo vinassantu no. Bhagavā lokavināsanaṃ nāmuddihāraṃ akāsi. Namo buddhāya นะ คือทวารโมบันดาลหื้อปรากฏ พุทธกำหนดหื้อแน่วแน่ ทา อย่ามืดมิดและเมามัวยะ อยู่บนหัว เปิดโลกวิทู ขยะโมยะ อโคหมัสสมิง โลกัสสะ อุอมะ สหจินตา มหาจินตา มนุสสจินตา เตวะนะปุริสะจิตัง ราชาจิตัง พรหมโณจิตัง พรหมณีจิตัง อารักขาจิตัง คุสสะจิตัง คุโณจิตัง พยัคโคจิตัง พยัคฆาจิตัง อิทธิจิตัง สัพพะมนุสสะจิตัง สัพพะเทวตาจิตัง สัพพะสัตตาจิตัง สังวรายามะ เอหิ อาคัจฉายะ อาคัจฉา อาคัจฉายะ อาคัจฉาหิ อิติมะมะ เจตสา ทิ ชิวหายะ เม ทุวัง วาจัง ชิวหาวายันติ สัทธัง สุตวา ปิยะนุนา ปิยา เยวะ ทุวะทิสะ มัง มัง นะสิ นะหา นะโส นะโม พุทธายะ ทุมหิ ภาโว ตีติ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปมาโณ พุทโธ อัปปมาโณ ธัมโม อัปปมาโณ สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สังฆัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ พุทโธ ติโลกะติโป จะนัง ธัมโม ติโลกะติโป จะนัง สังโฆ ติโลกะติโป จะนัง มะ ติโลมา โลมา อัปปะ อัปปะ ติโลมา โลมา จะมะ อิกะ วิติ ติ วิกะ อิ อิ ระชา คะ ตะ ระสา ติ หัง จะ โต โร ทินัง ปิ สัม ระ โว ปุ สัต พุท โส มะ นะ กะ ริ ถา โท ภะ สัม สัม วิ เท คะ คะ พุท พัน ธุ ทัม วะ คะ วา โต โน โอ มะ มะ วา อะ วิ นุ สุ สา ติ สุ ขิ ติ มา สุ ภา จะ โร สุ สี ละ วา สุ ปะ กะ โต ยัสสะ สี มา วะ เจ ติ โล เก สะ โล วา อะ สัม ภิ โต มะ โข วิ ถา สิ โน มะ กุ ปิ ยา วะ เย ปิ เย สะ วา หุง หุง ภุ อิ หะ พุทธะ มะ หะ อุ นะโม พุทธายะ วิระทะโย วิระโค นายัง วิระหิงสา วิระทาสี วิระทาสา วิระอิทธิโย พุทธัสสะ มานี มามะ พุทธัสสะ สวาโหม อากาสัจจา ทิมิตา อินตา ทิมิตา พรหมา ทิมิตา อสุรกายะ ทิมิตา ยัคคะตะ ทิมิตา สัพพะมิจฉาทิฏฐิ ทิมิตา สัสสุราชา ทิมิตา กามะโภชนะกะ ทิมิตา อสุราชา จุมพู ทิมิตา สัพพัญญุตวา ทิมิตา มหาอานันทะ ทิมิตา มหาโมคคัลลา ทิมิตา มหาสารีปุตตะ ทิมิตา ธรณีสีคุตตะ ทิมิตา นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ เสยยะถี ตัง หุรู หุรู สวาหายะ นะกาลัง ปิตา ปาปัง วินัสสันตุ โมกาลัง มาตา ปาปัง วินัสสันตุ พุทธกาลัง ญาติ ปาปัง วินัสสันตุ ทากาลัง อริยะ ปาปัง วินัสสันตุ ยักขาลัง อัตตโน ปาปัง วินัสสันตุ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ นะโมสัพพะเทวะตา นะโมอริยา นะโมอาจาริยา นะโมปิตา นะโมมาตา รักขันตุ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ องเกตุรักขะเทวานัง มังรักขันตุเทวะตา นะโมเมสัพพะเทวานัง สัพพะโคหา จะเทวะตา สุริยังจันทัง ปะมุจจันติ สะสิภูมิ โมระเทวานัง พุทโธรานัง ภวิสสะติ สิโว สุโข โส โร เกตุ จะ มหาลาภัง สัพพะทุกขัง สัพพะภะยัง สัพพะโรคัง วินาสสันติ สารพัดเคราะห์ สารพัดโศก สารพัดโรค สารพัดภัย สารพัดเสนียดจัญไร ไปเสียในวันนี้ ชัยยะ ชัยยะ จงมาเป๋นพระสิทธิแก่ข้าพเจ้า สวาหา สวาหายะ โอม เห เห ติ ทะ ปะ ทะ กะ ติ ตะ ติ เห เห วะ เว วะ วิ รุ ยะ กะ รุ กะ ยะ ติ รุ วิ ติ รุ วิ วะ เท วะ เท โอม กะ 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 นุ นะ นะ นิ นิ นุ นุ นิ นิ นะ นะ รุ ภะ รุ ภะ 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 โอม เห เทวะ เท นิ รุ ตะ ปะ รุ ปิ สา ตะ รุ นิ วา จะ โครเธ ปะกะ ปะกาโม เห เหวะ นานา หิมะ กุมภะ โอม สวาหาย แก้เหรานานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะโควิด สัพพะโรค สัพพะโควิด 19 สัพพะเอดส์ สัพพะโรคไข้หวัดใหญ่ 19 วินาสสันตุ โส สวัสดี เคราะห์ราวีก๋ำเนิด เคราะห์เกิดหลายอัน เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์เก่าเกื้อต่างๆ นานา อันมาในอัฏฐทิศะตังแปด หื้อสูแคว่ดได้หันออกไป สัพพะเคราะห์จังไรอันมาแต่เก๊า เคราะห์ไล่เล่าตังขวง เคราะห์ไหลหลวงเร่งเร้า หื้อสูย้ายออกไป สัพพะเคราะห์ตังใต้อย่าได้มาเฝือ สัพพะเคราะห์ตังเหนืออย่าได้มาปอก สัพพะเคราะห์วันตกวันออกอย่าได้มาป้อง ลัคนาจาตา เคราะห์สำหรับคนตี้เกิดวันอาทิตย์ เกิดวันจันทร์ เกิดวันอังคาร เกิดวันพุธ เกิดวันพฤหัส เกิดวันศุกร์ เกิดวันเสาร์ ขอวินาศสันติครับ กลับก๋ายเป๋นโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวันไปใจ้ๆ 60 ปี๋ อย่าได้มาเฝ้า 9,000 ปี๋ อย่าได้มาก๋าย 17 เคราะห์ตังหลาย หื้อระงับกลับหายไปด้วยอำนาจแห่งพระพุทธเจ้า 56 ธรรมเจ้า 38 พระสังฆเจ้า 14 คุณป้อ 21 คุณแม่ 12 คุณครูบาอาจ๋ารย์ 10 ทุกคนทุกท่าน จุใหญ่น้อยจายญิงนั้นจุ่งจักมี เตี้ยงแต๊ดีหลีแด่เต๊อะ โอมพุทโธ โยแคล้วคลาดพระพุทธเจ้าย้ายบาตร อิติปิโสภะคะวา โอมธัมโม โยแคล้วคลาดพระพุทธเจ้าย้ายบาตร อิติปิโสภะคะวา โอมสังโฆ โยแคล้วคลาดพระพุทธเจ้าย้ายบาตร อิติปิโสภะคะวา สิทธิพุทธัง กิจจังมะมะ ผู้คนไหลมา นะชาลีติ สิทธิธัมมัง กิจจังมะมะ เงินทองไหลมา นะชาลีติ สิมภรีจะมหาเถโร สิทธิลาโภภวันตุเม เมตตากรุณามุทิตาอุเบกขามหาชนานานาจิตตัง ปิยังมะมะ มะอาอุ มะนะมุเม มะเวเส มะเวเส ทาระ ละทาเขเล ละทาเขเล อินลิมินลิกาโล ลุโข มหาลุโข ภูตังคมีติ มหา สิมภรีจะมหานามัง สัพพะลาภังภวิสสติ สิมภรีจะมหานามัง ปิยังมะมะ มหากัจจายนะเถโร มหากัจจายนะจะมหานามัง สัพพะลาภังภวิสสติ มหากัจจายนะจะมหานามัง ปิยังมะมะ ลิติลิติ มิติจุติ ธรณี ปริตะ สมุหติ สมุหตา สมุหเสมา สมุหนายา ปารมิตานุภาเวนะ มารเสนาปราชิตา ทิโสทิสัง ปรายันติ วิทังเสติ อเสสโต ทัสสะเกสี คงคาโสตัง สัตโต ยถาโสตัง ปวัตเตนตะ มารเสนาปฏิทิตัง อสโกนโต ปรายิงสุ อัฏฐเกสี อุทกปฏิตัง ยถาทะ คงคาโสตัง สัตโต ยถาโสตัง ปวัตเตนตะ มารเสนาปฏิทิตุง อสโกนโต ปรายันตุ หริตเส หริเยวะ เยริวิหรันตัง ปนามาโร หริกกัง นะมามิ ติรัตนะตยัง สิทธิกิจจัง สิทธิกัมมัง สิทธิลาภัง ภวันตุเม นิโรเม พุทธเตวัญจะ นะแลเต ภุมะเทวตา อิสโร ทักขิณะ พหุง วามหาเถ วิสุกัมมะ สิทธิกิจจัง สิทธิกาเล ตถาคตัง สิทธิเตเจนะ อาจาริเยนะ มามิหัง วินทิเต อริยปาทะ อันตรายา วินาสสันตุ พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ เอาละ ศรัทธานาบุญทุกคนทุกท่าน ปะกั๋นเจ๊าวันนี้ เป๋นเจ๊าแห่งวันตี้ 1 เดือนพฤศจิกายน เดือนใหม่แล้ว ก็เป๋นเดือนเกี๋ยงเหนือ แรม 3 ค่ำเนาะ แรม 3 ค่ำ เปิ้นบอกว่าเป๋นวันพุธ เปิ้นบอกว่าคนเกิดวันพุธ มีผู้อุดหนุน เป๋นคนใจ๋บุญ ทำกุณบ่ขึ้น กึ๊ดก๋านใหญ่หลวง บ่ลวงเลิกตื้น จั้งหุมผุดตื่นกาดแก้ว ทำกิจก๋านสังตี้ยังบ่แล้ว จั้งเป๋นเขตแก้วกำบัง จิตใจ๋ชอบบู๊ อวดอู้ อวดจู้ อวดอู้จู้สาว ลูกไม้แผ่วเผา เจื้อแต๊บ่ได้ 3 ค่ำนี้หนา กำจ๋าน่ากึ๊ด จ๋ำติดแม่นมั่นเต๊อะเฮา ป้อแม่ปี้น้องบ่ต้องหมองเหงา ซ่วยมือล้างเอาถ้ากิ๋นเต๊อะเจ้า 3 ค่ำนี้หนา กำจ๋าน่ากึ๊ด จ๋ำติดแม่นมั่นเต๊อะเฮา ป้อแม่ปี้น้องเปื้อนพ้องตังหลาย บ่ต้องหมองเหงา ซ่วยมือคอยเอาถ้ากิ๋นเต๊อะเจ้า 3 ค่ำซ่วยมือถ้ากิ๋นเนาะ แต่อย่างว่านะ บ่เซาะก็บ่มา บ่หาก็บ่ได้ อยากดื่มก็ ถ้ากระหายก็ต้องดื่ม ถ้าหิวอังกรี้ก็ต้องกิน ต้องรับประทานนะ อันนี้ถือว่าลุกขึ้นแต่เช้าก้าวไปข้างหน้า ทำงานแข่งกับเวลาเพื่อพัฒนาตั๋วตนเฮาเป๋นอันดับแรก เพราะฉะนั้นขยันหารักษาดี มีกัลยาณมิตรเลี้ยงชีวิตโดยชอบธรรม อุอากาสะ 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 นะ อันนี้เป๋นวลีกำกล่าวของบัณฑิตผู้รู้ นักบัณฑิตตังหลายตี้เปิ้นได้กล่าวเอาไว้ ก็ก้อนไก๊เอามาสาธกยกเป๋นปฏิภรณ์กับต้านสาธุชนคนดีตี้ฟังอยู่ตางบ้าน ก็มอบเป๋นปฏิภรณ์กับบรรดาญาติโยมสาธุชนคนดี คนดีเท่านั้นตี้จะอยู่ได้ชั่วกัปชั่วกัลป์ คนดีเท่านั้นตี้จะอยู่ชั่วกัลปาวสาน คนดีเท่านั้นพระคุ้มครอง ผีห่างหาย ญาติโยมตังหลาย เจ๊าวันนี้เป๋นเจ๊าแห่งวันเริ่มต้นแห่งก๋านทำก๋านทำงาน เดือนใหม่ โฮงเฮียนบางโฮงเฮียนก็อาจจะเปิดเนาะ โฮงเฮียนบางโฮงเฮียนก็อาจจะเปิดแล้วนะ บางโฮงเฮียนก็ยังปิดอยู่ ตั้งแต่ว่าก็เดินทางไปร่วมงานทำบุญทอดกฐินมหาตานบารมีวัดเจ็ดลิน ในต้านพระมหาพิษณุจารุธัมโม ในนามของพระภิกษุสามเณรก็ฮอมกิ๋นฮอมตานไป 2,500 บาท ร่วมทำบุญหนังสือปาฏิโมกข์ห้าเล่ม 750 บาท แต่ละคนก็ไปฮอมกิ๋นฮอมตานกั๋น สาธุ สาธุ อนุโมทนาในบุญกิ๋นบุญตาน กิ๋นตานหยาดน้ำมากปวงหลวงหลาย จักได้สบาย เกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วนนะ บุญกิ๋นบุญตานเต้าอั้นน่ะ ตี้จะติดต๋ามตั๋วเฮาไป เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ จักไปก็มีทุน ญาติโยมตังหลาย ว่าวัดเจ็ดลินเปิ้นได้กฐิน 287,502 บาท 287502 ฟังอีกครั้งนะครับ กฐินวัดจ๊างก๊ำได้ 287,502 บาทนะ สาธุ สาธุ อนุโมทนา ใผได้เลยแสนก็ถือว่านายแน่มากนะ ถ้าใผได้แต่ละปี๋ ปี๋นี้ก็ได้แสนขึ้นไปก็ถือว่านายแน่มาก ได้นักได้น้อยก็ตอนมาเต๊อะ อาตมาภาพก็เคยได้ฮับเมตต๋าจากโยมแม่เอื้องไพรชัยยองนะ ถ้าเปิ้นอาจจะฟังอยู่เนาะ เปิ้นได้เกยถวายตี้อาตมาภาพเริ่มต้นหื้อ 10,000 ก็บ่ละบ่ลืมด้วยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ พุทธคุณ ธรรมคุณ สังฆคุณ หื้อปกปักฮักษา คุ้มครองฮักษาทุกคนทุกท่าน ตี้ได้เป๋นเจ้าภาพตานบารมี ปี๋ตี้แล้วนี่ก็โยมแม่จันทร์สุดา ขันติธารางกูล ก็เป๋นต้นเป๋นประธานหื้อเนาะ ร่วมกับปี้น้องบ้านบามุ่น บ้านพระบาท บ้านบ่อหิน ก็บ่ละเลยเพิกเฉยในวัด วัดบ่ใจ้เป๋นของใผ วัดสมบัติของชาติ พระเจ้าพระสงฆ์ก็เป๋นสมบัติของชาติ อุบาสกะอุบาสิกาก็เป๋นสมบัติของชาติ ถ้าเฮาเป๋นคนตี้มีความก้าวไก๋พัฒนาว่องไว เฮาก็เป๋นคนหื้อสิ่งจุดๆ นั้นเจริญ ถ้าเฮาเป๋นคนถ่วงความเจริญ ก็ทำหื้อจุดนั้นไปใก้ไม่ไกล บางวัดบางวากรรมการหัวดำลุมหัว กรรมการหัวดำหุ้มคุมตุ๊หลวงนะ ก็เลยไปบ่ได้ไก๋ เพราะตุ๊หลวงนี่อาจจะไปหั้นไปนี่ เซาะว่าหาเงินมาพัฒนาวัดนะ ถ้าเฮาหันวัดเพื่อวัด เงินกฐิน เงินผ้าป่า เป๋นเงินเดือด เป๋นเงินดัง เป๋นเงินฮ้อน เป๋นเงินขึ้นสวรรค์ก็มีในหั้นน่ะ ตกมรณหกก็มีในหั้นน่ะ โดยเฉพาะเสียเพราะปากนะ ส่วนมากโดยเฮาร้อยลองร้อยเนี่ยจะเสียเพราะปาก เพราะปากบ่ดี ปากดี ปากบ่ดี ปากเหม็น ก็เลยทำหื้อเสียนะ มีบ่มีบ่ฮู้ เอาเหล้าไปก่อนละ ขอกูได้เหล้าเนาะ เปิ้นฮู้บ่มีแป๋งใส่ บ่ใหญ่แป๋งเอานะ ผรุสวาจา ลาต๋ามลาก็นินทาว่าฮ้าย บ้านเหนือบ้านใต้ บ้านใก้เฮือนเคียง เปื้อนป้องสหาย ผัวเมีย ลูกบ่าวลูกสาว หลานบ่าวหลานสาว ลูกเขยลูกสะใภ้ ว่ากั๋นไปว่ากั๋นแล้วก็เลยเสีย เป๋นวาจาไม่ดี ปากเหม็นก็กลับเอาเองเนาะ กำว่าปากเหม็นถ้าจะกลับก็กลับเอง อู้คนเดียวเนอะ อาตมาภาพพูดได้แค่ อย่าทำเป๋นคนปากเหม็น อยู่ตี้ไหนก็ให้เป๋นคนปากหอมเนาะ ปากเหม็นจุดๆๆ กลับเอาเองก็จะรู้ความหมายลึกซึ้ง ตรึงตราอยู่ในใจ ถ้าเป๋นตุ๊เจ้าปากเหม็นก็ใช้ไม่ได้ ถ้าเป๋นป้อออกแม่ออก ปากเหม็นก็ใจ๊ไม่ได้ ยิ่งเป๋นผู้นำทุกระดับชั้น ชุมชนองค์กรนะ อย่างถ้าเป๋นคนปากเหม็นก็ใจ๊ไม่ได้ ปากเหม็นให้ไปเอากลับด้วยนะ ไปแล้วก็ต้องกลับนะ บ่ใจ้ว่าไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น อันนี้ต๋ายนะ ต้องนึกเสมอว่าตื่นเช้าขึ้นมาวันนี้ หน้าที่เรามีอะไรบ้าง กิจกรรมที่เราจะทำมีอะไรบ้าง ที่ผ่านมา ก้าไฟฟ้า ก้ามือถือ ก้ารายเดือน ก้า กข คจ กู้แล้วค่อยๆ จ่าย กองทุนเงินล้าน กองทุนแม่แห่งแผ่นดินเนาะ หลายสิ่งหลายอย่าง ญาติโยมตังหลาย เพราะฉะนั้นก็ต้องใส่ใจ๋ วัดก็มีรายจ่าย อาตมาภาพนี้ก็ก้าไฟเดือน 3,500 เนาะ ก้าไฟเดือน 3,500 ก้าอินเทอร์เน็ต ก้า Wi-Fi ก็เดือน 1,700 กับ 50 เนาะ ก้ามือถือรายเดือน 1,900 ป๋าย อันนี้ก็ถือว่าเป๋นสิ่งตี้เฮากระทำบำเพ็ญหื้อเป๋นไปต๋ามตี้เฮาได้กระทำบำเพ็ญอยู่แล้ว ก็ขอหื้อได้เป๋นบุญเป๋นบารมีกับต้านตังหลาย เพราะฉะนั้นมีโอกาสก็ร่วมกิ๋นร่วมตานไป กฐินตลอดเดือนนะ ญาติโยมตังหลาย เฮาปากั๋นกิ๋นปากั๋นตานไปเต๊อะ นักน้อยบ่ว่า ขอหื้อทำอย่างสม่ำเสมอ บ่ต้องไปเอาวัดเหนือไปเล่าวัดใต้ โอ้ วัดปู๊นเปิ้นได้ตะอั้นตะอี้ บ่ต้องเอามาว่า จะเป๋นดีตี้สุดอะ จะเป๋นก๋านเอาไปว่า เอาเปื้อเปิ้นได้น้อยก็เอาไปข่มเหงเต๋งเต็กเปิ้น ตี้หั้นตี้นี่อะ ไปว่าเนี่ยหยังเนี่ยบ่ดักอยู่หั้น วัดเหนือได้เต้าอั้น วัดใต้ได้เต้าอั้น เออ เปิ้นอันนั้นอันนี้ บ่ต้องมาว่า ญาติโยม หื้อดักอยู่ในใจ๋หั้นน่ะ เปิ้นฮ้องบ่ใจ้ว่าดักเหมือนไก่ขึ้นเฮือนนะ หนิมเหมือนไก่ขึ้นเฮือน บ่ใจ้อย่างนั้นนะญาติโยม เพราะฉะนั้นเฮาจะเสียเพราะปาก ตั๋วเองยังมีปัญญาตานกับเปิ้น ตั๋วยังมีปัญหา ได้ 10,000 มันก็เรื่องของเปิ้น เฮาก็บ่ได้กิ๋นได้คบ ได้ 100,000 มันก็เรื่องของเปิ้น ได้ 1 ล้านมันก็เรื่องของเปิ้น เพราะฉะนั้นบ่ใจ้เรื่องของตั๋ว บ่ต้องไปควักขี้หูถามหา ทำหน้าตี้ของตั๋วหื้อดีนะ กฐินเนี่ยมันเป๋นเรื่องยาก มันเป๋นเรื่องละเอียด มันเป๋นเรื่องตี้ใจ๊เวลา บางคนก็กั๋ว กั๋วบ่ได้นัก บางคนก็กั๋วเขาว่าอวดดี เลยทำหื้อเฮาบ้านเฮาเนี่ย โดยมากบ่ค่อยมีใผ มีคนเดียวคือแม่เอื้องไพร ชัยยอง เมื่อ 3 ปี๋ก่อน เปิ้นเป๋นเจ้าภาพหื้อ ถ้าปี๋แล้วก็แม่จันทร์สุดา ขันติธารางกูล ก็เป๋นเจ้าภาพหื้อ 100,000 เปิ้นก็เริ่มต้นนั่นน่ะ ได้เต้าใดก็ได้ เอาตี้สบายใจ๋ เฮาจะเริ่มวัดไหนก็ได้ ปี๋หน้าใผจะจองก็ได้เนาะ ตี้วัดจ๊างก๊ำเนี่ย เริ่มต้น 50,000 แสนขึ้นไป มันเดี๋ยวมันตึงมีมา กฐินนี่เปิ้นบ่หื้อตานคนเดียวนะ เรื่องของต๋ายก็เหมือนกั๋น บ่หื้อตานคนเดียว จะไปเป๋นเจ้าภาพสร้างเมรุ เฮาก็ปาเมื่อนปาฝูงเฮาไป จะไปเป๋นเจ้าภาพซื้อโรงเย็น จะไปเยียะคนเดียว เฮาบุญเฮาบ่จะหาแป๊ บางเตื้อนี่ก๋ายเฮาดี วาจ๋าเฮาบ่ดีอะ ปากเฮามันบ่ดีหรอก ป๊อบแป๊บ ป๊อบแป๊บ ปากแจ๊ะ ปากเหม็น ปากตลาดนี่เนาะ มันก็เลยปากเลยทำหื้อมันบ่ดีอะ ไม่ดีก็แล้วกั๋น ไม่ต้องสาธยายให้มาก จ๋นมึงว่ามึงอวดดีไปตานกฐินกา เปิ้นว่าต้องมีเงินเป๋นแสน ขอหื้อมันมีเป๋นแสนแต๊ๆ มันบ่มี เอาละ คนตี้จะเป๋นเจ้าภาพกฐินก็เลยงงละ แต่ว่าวัดเจ็ดลินนี่ก็โยมป้อเปิ้นอยู่ม่อนฤๅษีเนาะ เปิ้นไปกิ๋นไปตาน ก็ได้ทั้งมวลก็ 200,000 ป๋าย 287,500 กว่าบาทเนาะ อันนี้ก็ถือว่าเป๋นสิ่งตี้ดี ในนามของพระเจ้าพระสงฆ์ ศรัทธาบ้านพระบาทป่ามุ่นบ่อหิน ก็ได้ไปฮอมกิ๋นฮอมตานในนามของอาตมาภาพ ก็ได้ 2,500 บาทนะ สาธุ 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 เก้าเตื้อนะญาติโยม เปิ้นก็มีก๋านมัดตี๋นมัดมือ มัดมือตื้อขวัญสามเส้น มัดเจ๊าเก้าเส้น มัดผญาเจ็ดเส้น มัดข้าเก้าเส้น เจ็ด มัดศรัทธาญาติโยมในทิศตังสี่ หื้ออยู่ดีตี้คา อายุมั่นเตี้ยงเต๊า 120 ขวบ เป๋นตี้จั้งตี้จอด เฮาเคยกึ๊ดหรือไม่ว่าเฮาเกิดมาในจาติเนี้ย เฮามีฐานะ มีมนุษย์เงินเดือนเนาะ มนุษย์เงินเดือน เฮา สมมุติว่าเฮาเงินเดือน 10,000 กา 20,000 กา 30,000 กา 40,000 กา ขึ้นไปจ๋นเถิงแสนน่ะ แล้วมันมีสักกี่คนตี้กึ๊ดว่า เออ เฮาจะเป๋นเจ้าภาพกฐินสักก๋องนึ่ง ตรงนั้นตรงนี้นะ เป๋นเจ้าภาพเอง ฮับเอง เฮาจะซื้อเก็บหอมรอมริบไว้ ซื้อผ้าไตร ซื้อบาตร ซื้อตาลปัตร พัดวี ซื้ออุปกรณ์ก๋านตอดกฐินเนาะ เฮาจะฮิบฮอมไว้ก็ได้ เอาลองไปถามร้านว่า เออ ข้าเจ้าจะตานกฐินปี๋หน้า ถ้าตานปี๋หน้า ข้าเจ้าจะตานปี๋ต่อไป ข้าเจ้ากับป้อละอ่อน ป้อบ้าน เปื้อน ผัว อี้เนาะ เมีย อู้กั๋นว่า เออ เฮาเกิดมาจาตินี้ เฮาเกิดมาเป๋นมนุษย์สมบูรณ์แบบ ปากก็บ่แหว่ง หูก็บ่ต๊อบเนาะ อู้จ๋าภาษาคนก็ฮู้เรื่อง อู้จ๋าภาษาธรรมก็เข้าใจ๋ ได้ทำหน้าตี้ของป้อตี้แต๊แม่ตี้ถูก ข้าเจ้า เฮาตังสองนี่ป้อมัน แม่มัน เฮาก็มีคุณวุฒิคือก๋านศึกษา เฮาก๋านศึกษามาพัฒนา เฮาก็มีคุณภาพ เฮามีคุณภาพแล้ว เฮาก็ยังน้อมนำเอาธรรมะ อันเป๋นกำสอนในตางพระพุทธศาสนา เกิดมาเป๋นมนุษย์สมบูรณ์แบบ เกิดในเมืองตี้นับถือพระพุทธศาสนา ประเทศตี้นับถือพระพุทธศาสนา เกิดในตระกูลตี้มีสัมมาทิฏฐิ ได้มาฟังธรรมของพระพุทธเจ้า ได้พบปะประวัติอันดีอันงามขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย เปิ้นฮ้องว่าสิ่งตี้หาได้ยากนะ เฮามีอายุยืนมาจ๋นเถิง 60 ป๋ายแล้ว ป้อมัน ปี๋หน้าเฮาตานกฐินหวา เฮาตั้งแต่นี้ไปจ๋นกว่าเฮาจะล้มหายต๋ายจาก เฮาจะปากั๋นไปตานกฐินวัดตี้รอบนอกกา หรือวัดบ้านเฮาก็เฮาเริ่มต้น เฮาก็ปรึกษาเจ้าอาวาสวัดตี้เฮาจะไปตอด เจ้าอาวาสวัดนั้นเปิ้นก็จะจ้วยประชาสัมพันธ์ อี่แม่มีสตางค์ 30,000 50,000 70,000 90,000 100,000 จะได้ก็หา ได้หมดอะ เจ้าอาวาส 1,000 เริ่มต้นก็ได้ บ่จะมีปัญหา เพราะฉะนั้นจะไปหนักเรื่องเงิน ถ้าเฮาเครียด ซีเรียส เครียดเคร่งกับหมู่นี้ โอ้ เป๋นหยัง เป๋นเรื่องอะญาติโยม ไม่เป็นกระบวนนะ จิตใจ๋เรรวนปรวนแปร ป๊อบแป๊บ ป๊อบแป๊บ อยู่ไหนถ้าจำจิตใจ๋เหมือนวอกเหมือนลิงนี่มันตึงบ่สุขสักเตื้อ ปากก็บ่เป๋นสุข ก๋ายก็บ่เป๋นสุข ใจ๋ก็บ่เป๋นสุข เจ้าอาวาสก็เหมือนกั๋น ผู้นำครอบครัว ผู้นำหมู่บ้าน ผู้นำชุมชนทุกต๋ำแหน่งแห่งหนนะ ถ้าจิตใจ๋ยังวอกนี่นะ อยู่ไหนทำใจ๋เหมือนวอกนี่มันตึงบ่ดี เดี๋ยวก็ดดหั้น ก็เดี๋ยวก็ดดนี่ เอ๊ะ ก็เดี๋ยวก็เก๋าหัวตังเปี้ยนสุมาเต๊อะ วอกมันจะอยู่หนิมเหรอ วอกตี้ไหนมันหนิม วอกปั้นนะก็ญาติโยมเหย จิตใจ๋กวัดแกว่งเหมือนลิงอะ อย่างเปิ้นมาตานบ้านเหนือบ้านใต้ เรื่องอี่หมู เรื่องขี้หมูฮาขี้หมาแห้งหัวหางก๋างบ้านฮู้หมด บ่ใจ้หาฮู้ตั๋วเอง ตั๋วเองยังบ่แยงแว่นผ่อตั๋วเอง ตั๋วเองเป๋นใผ เฮาเป๋นใผ ป้อบ้านเฮาเป๋นใผ อยู่ตวยกั๋นสองคนก็นั่งคดตะวายหงายโอ้งตี๋น เอามือเตาะกั๋นผ่อลอว่า เออ ป้อมันผ่อข้าลอเป๋นจาใดพ่อง เหมือนเก่าก่อ อีกอะ ลุกก่อนจะหลับจะนอนอะ ลุกจากตี้นอนมากั๋นเอามือแตะกั๋นนั่งคดตะวาย เอาหัวเข่าจู้กั๋น ป้อมันผ่อลอ เปิดไฟแจ้งๆ ส่องไฟส่องกั๋น เอาโทรศัพท์ส่อง โอ้ แต่ก่อนข้าได้สูมาเป๋นอย่างอั้นอย่างอี้ บ่าเดี่ยวข้าได้สูมาเป๋นอย่างอั้นอย่างอี้น่ะ เฮามีอยู่ตวยกั๋น เริ่มแรกเฮาเยียะหื้อสู เปิ้นฮ้องว่ารีไซเคิล ยูเทิร์นความกึ๊ดตั๋วเองเหียพ่อง อาตมาภาพนี่จ๋ำเสมอ ป้อแม่อาตมาก็สอนอาตมาว่าอยู่ไหนตุ๊ จะไปจี้บ่าจี้แฮง ขอแนมจะไปหื้อใผมาย่ำหัวแม่ตี๋นตุ๊ก็เหมือนกั๋นนะ ถ้าย่ำหัวแม่ตี๋นซ้ายก็ป้อตุ๊ ถ้าย่ำหัวแม่ตี๋นขวาก็แม่ตุ๊ ถ้ามันย่ำตึงสองก็ปัดไปก๋างตุ๊เหย บ่อี้นะ ยู้หลังตากหงายปัดไปก๋างซ้ำดีอะ มันตึงบ่เยียะแถมซ้ำอะ อันนี้เป๋นกำสอนของป้ออาตมาเอง คนอื่นใช้ไม่ได้ เพราะไม่เคยได้ยินอย่างนี้นะ ป้อแม่บ่ได้เลี้ยงอาตมาแบบสบายนะ ป้อแม่ครอบครัวใดก็เหมือนกั๋นนะ เลี้ยงลูกหื้อเป๋นเจ้าเป๋นนายนะ ป้อแม่ตุ๊กข์กุ้มเฒ่าเต๊าต๋ายเนี่ย จะบอกหื้อ เอาไปกึ๊ดหื้อดี ตี้ โอ้ มหาประสิทธิ์นี่ว่าตรงปิ๊กตรงเผงเลยนะ ตรงสามตั๋วเลย สามตั๋วหน้าก็ตรง บาทละ 500 เนาะ สองตั๋วบนก็บาทละ 60 เจ้ามือหวดไปเหียละ ตี้จริงเปิ้นก็หื้อจัดหนักอะ สามตั๋วท้ายก็บาทละ 500 สี่ตั๋วถ้ารัฐบาลก็ 4,000 เนาะ สองตั๋วก็ 2,000 เนี่ย ถ้าขอหื้อมันได้รวยรุ่งเรือง รวยรุ่งโรจน์ วันนี้เป๋นวันโจควันลาภ เคาะสนิมใจ๋เหียพ่อง สนิมก๋ายนี่เฮาอาบน้ำตึงวันเนาะ สนิมใจ๋นี่เคาะเหียพ่อง อยู่คนเดียวสบายแต่ไม่สนุก อยู่ร่วมสองครองทุกข์ สนุกแต่ไม่สบายนะ อาตมาภาพก็กล่าวไปต๋ามเนื้อผ้า บ่ได้ว่า เออ คนนั้นคนนี้ บ่ได้จ๋ำจิ๊หื้อว่า ว่าง่าวก็จ้างเต๊อะ ว่าเซอะก็จ้างเขานะ ศีลธรรมกรรมฐานในใจ๋ของเฮา ป้อแม่เฮาก็ตึงมีละ เฮาเป๋นคนลูกกำพร้า ลูกกำพร้าหน้า หน้าเลื่อมต๋าเลื่อมนะ บ่ใจ้หน้าเสี้ยนนะ หน้าเสี้ยนนี่บ่ดี เขากำบ่ได้ เขาลูบบ่ได้นะ เพราะฉะนั้น อยู่ไหนหื้อทำหน้าเลื่อมเหมือนหน้าพระพุทธรูปอะ ทำหัวดำเหมือนหัวพระพุทธรูป ใจ๋ดีเหมือนต๋าพระพุทธรูปก็ปอละ ญาติโยม ไหว้พระพุทธอย่าไปสะดุดทองคำ ไหว้พระธรรมอย่าไปถูใบลาน ไหว้พระสงฆ์อย่าไปหลงลูกจาวบ้าน มันจั่งเป๋นปัญหา กิ๋นตานหยาดน้ำก่อมไก๋ บ่ต้องไปแข่งใผอะ แต่ละคนมันมีจุดตื้น กิ๋นข้าวมันก็ตึกคอ กิ๋นน้ำมันก็ตึกคอเนาะ ญาติโยมตังหลาย อันเนี้ย เฮาลืมกำพืชตั๋วเก่า ก่อนเฮาจะมาเป๋นใป๊บ้านนี้ ก่อนเฮาจะมาเป๋นเขยบ้านนี้ ก่อนเฮาจะมาแต่งงานกับป้อละอ่อน ก่อนเฮาจะมาเป๋นแต่งงานกับแม่ละอ่อน มาเป๋นจาใด ก่อนเฮาจะมีต๋ำแหน่งแห่งหน ก่อนเฮาจะมาเป๋น ผอ. โฮงเฮียนนั้นนั้นนั้นนะ เฮาจะมาเป๋นเจ้าอาวาสนั้นนั้นนั้น เฮาจะมาเป๋นนายกเทศมนตรีนั้นนั้น เทศบาลนั้นนั้นเนี่ย อปต. นั้นนั้น ปลัดเทศบาลนั้นนั้น ปลัด อปต. นั้นนั้น ก่อนเฮาจะมาเป๋น สท. หน้าตี้ สท. มีหยัง จะไปลืมละหน้าตี้ของเฮา บ่ต้องไปก้าวก่าย บ่ต้องไปก้าวก่ายหน้าตี้ หน้าตี้คนนั้นคนนี้นะ ทำหน้าตี้ของเฮาแต่ละวันหื้อมันดี กิ๋นตานหยาดน้ำหื้อกระหยิ่ม อิ่มใจ๋คนเดียวก็ปอ บ่ต้องไปว่า เออ วันนี้ไปกิ๋นตานกฐินวัดเจ็ดลินมาเน่อ เอาบุญมาฝาก สาธุ อี้ก็ปอละ บ่ต้องไปยาวละ โอ้ย คนนักลู่โฮงตานกั๋น ปุดโธ่ ยังยักอี้เฮ้ย บ่ต้องเอามาว่ากั๋นหมู่เนี้ย มันจะเป๋นมงคลกับปาก บ่ต้องไปดีกว่าอั้นนะ ถ้าไปอย่างอี้นะ อาตมาภาพก็เหมือนกั๋นนะ ตะวาก็ไปปะปี้น้องบ้านพระบาท เปิ้นก็ โอ้ ต้านมหาก็มา แต่เจ้ามากู้ปี๋อะ บ้านเฮามันผญาปึกปี้เหยเนาะ เปิ้นมีลูกมีหลานไปแต่งก๋านแต่งงานอยู่ตังนอก เปิ้นก็ฮักฟังวิทยุ ก็ณบ้านเฮามันตึงบ่อั้นน่ะ เอา ต้องต่อละแม่เหย อันขี้คร้านได้ยิน แต่เฮาก็หันกั๋นอยู่ แม่ก็เป๋นคนบ้านหั้น อาตมาภาพก็เป๋นจาวบ้าน เปิ้นก็มอกไปเป๋นเขยนะญาติโยม เฮามาเป๋นเขย เฮามาเป๋นใป๊ บ้านเฮาเป๋นจาใดก็ดากไว้หั้น อู้กับป้อละอ่อนก็ปอละ บ่ต้องไปหื้อบุคคลตี้สามฮู้ มีลูกก็อู้กับลูก มีหลานละอ่อน บ่าเดี่ยวมันจะสนใจ๋เฮา เฮาแต่งงานกับป้อบ้าน เฮาก็อู้กับป้อบ้าน เพราะเฮาอยู่กั๋นสองคนน่ะ ต่างคนต่างมาอยู่ตวยกั๋น ปะกั๋นเป๋นบุญเป๋นวาสนา เป๋นบารมี จ๋ำจิฮี่ว่า ว่าเหนือว่าใต้ เฮากิ๋นวัน เฮาอยู่ตวยกั๋นสองเฒ่า ลูกบ่าวเฮาก็ไปแต่งงานไปอยู่บ้านเมียมันปู๊น ลูกสาวเฮาก็แต่งงานไปอยู่บ้านผัวมันปู๊น เออ บ่ต้องเอาหลานมาหื้ออี่แม่เลี้ยงเน่อล่าเหย เมินๆ ไหนมา เอามาเดือนละครั้งก็ปอละ อี่แม่ก็จะไปเซาะกิ๋นเซาะตานนี่กะ ว่าเหียน้อยก็บ่ต้องกั๋วเขาบ่เลี้ยงอะญาติโยมเหย อันนี้กั๋วลูกกั๋วหลานบ่เลี้ยงนี่ กั๋วอี่แม่ง่อมนี่ โอ้ เป๋นเรื่องอะ ง่อมก็ไปปฏิบัติธรรมเหีย เริ่มต้นเฮาเยียะหยังบ่ถูกปู๊น ไปวัดพระธาตุศรีจอมตองปู๊น ตี้เปิ้นมีแน่นๆ นักๆ น่ะ พระปฏิ เฮาจะไปรอมันหยังแหม เงินเดือน 600 เฮาก็มีอะ สตางค์ 600 ต่อเดือน เฮาไปปฏิบัติอย่างเข้มๆ เฮาจะได้ฮู้ เฮาจะได้ตื่น เฮาจะได้เบิกบานน่ะ ไปตี้มันแก่นๆ แก่เปิ้นตึงเลี้ยงข้าว เปิ้นบ่หื้อลูกสมาชิกเปิ้นอดต๋ายอะ ลองไปวัดพระธาตุศรีจอมตองปู๊นเนาะ อาตมาภาพก็จะไปเหมือนกั๋น ปี๋ 67 นี่นะ เบื้องแรกก็เดือนกุมภานี่จะไปอบรมพระอุปัชฌาย์ ไปอบรมอุปัชฌาย์มาแล้วก็จะไปปฏิบัติวิปัสสนาแถม 45 วัน วัดวาอารามก็ตุ๊เจ้าในวัดก็อยู่ดี อยู่ตวยกั๋นเป๋นสี่เป๋นห้า ถ้าฮักษาวัดบ่ได้ก็ต่างคนต่างไปเลย ไปอยู่ในป่าปู๊นตุ๊เหย ก็ตึงว่าอย่างเงี้ยญาติโยม ต้องสอนหื้อเขาเป๋นผู้นำกะ เฮาบ่ใจ้อยู่เกิน เฮาบ่ใจ้อยู่เถิง 120 เฮาอยู่แค่ 109 ปี๋ เต้านั้นก็จะมรณภาพแล้วญาติโยมตังหลาย อันนี้เป๋นต้นนะญาติโยม ตุ๊เจ้าอยู่ในวัดก็ทำหน้าตี้ ลูกวัดก็มีหน้าตี้ของลูกวัด วัดใดพระเณรขี้คร้านนี่ก็เป๋นปัญหา จาวบ้านเขาเบื่อหน่าย เลี้ยงคนขี้คร้านนี่มันตึงบ่นักแก่ มันไปตางหน้าญาติโยม เหมือนผลหมากรากไม้ตี้เฮาปลูกอะ โอ้ ต้นนี้มันบ่เอาหน่วยสักเตื้อ ปลูกมาได้เป๋น 5 ปี๋ 10 ปี๋ ก้วยก่อนี่ก็เหมือนกั๋น มันบ่ออกหน่วย ฟันขว้างให้กับญาติโยมเหย เอาไว้นี่คือบ่ ลำไยก็เหมือนกั๋น ปลูกไปเต๊อะ ใส่ปุ๋ยก็ได้ ใบอ่องซ่องแอ่งแซ่งเนี่ย บ่าม่วงก็ได้อะ ก้วยก็ได้ บ่าป๊าวก็ได้อะ อันนี้เฮาต้องฮู้เนาะ ต้นไม้บางทีบางครั้งเปิ้นว่าต้นไม้ใบหญ้า ต้องตกแต่งกิ่งก้านสาขา มันก็ไม่รกหูรกตา ถ้าตกแต่งกิ่งก้านสาขา มันก็บ่รกหูรกตา ถ้ามันบ่ตกแต่งก้านสีขาก็รกหูรกตา มนุษย์ปุถุชนคนธรรมดาน่ะ ถ้าบ่ฮู้จักพัฒนาตั๋วเก่าก็ไปตางหน้าบ่ได้ละ มันไปตางหน้าบ่ได้นะญาติโยม เพราะฉะนั้นครูบาอาจ๋ารย์ต้านเจ้าตี้ฟังรายก๋านเก้ากับผมอาตมาภาพก็เอาไปกึ๊ดเหียก่อนเน่อ บ่ได้ว่าหื้อใผ บ่าเนี้ยนะ ติเปื้อก่อ ล้อเปื้อพัฒนา บ้านเมืองเจริญ ติเปื้อทำลายวุ่นวะวุ่นวายบ่ฮู้จักจบ บ้านเมืองก็เดือดร้อน ผ่ออิสราเอลลอ ปาเลสไตน์อย่างปู้นน่ะ ไล่ข้ามก๋ำแปงเป๋นวี่วี่วอวอ ยิงตั๋วประกั๋น ยิงอย่างหมูหมากาไก่น่ะ ต๋ายตวยกั๋นในข้องเดียวกั๋นน่ะ เขานี่เขาเกยไปปาณาติบาต เกยไปฆ่าสัตว์ แตงปลาดุกในข้อง ในโอ่ง ในไหกะละมังถังเปเนาะ ก็ต๋ายกั๋น ยู้ลงถัง ป้อม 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 ยู้ลงถัง ป้อม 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 แหละ ผ่อลอ เฮาจะเป๋นอย่างอี้กั๋นเนี่ย บ้านเฮาบ้านกิ๋นเมืองตาน บ้านมูลเมืองบารมีนะ เปิ้นตึงบอกว่าเจียงใหม่ใจ๋บุญ ละปูนใจ๋ดี ลำปางใจ๋กว้างเหลือตี้ อู้ม่วนจ๋าดีคือตี้เจียงฮาย จุ่มเย็นคือแม่ฮ่องสอน อ่อนน้อมคือคนพะเยา เมืองแป้หม้อห้อมบ่เก่า เมืองน่านบ่เบา สุภาพสตรีงามโสภาเนี่ย พอเฮาก็ฟังกั๋นโดยทั่วไป เมืองน่านมีแม่ญิงเป๋นเจ้าคุณนะญาติโยม คงจะเข้าใจ๋กั๋นเนาะเรื่องเหล่านี้ เพราะฉะนั้นอาตมาภาพก็อู้ไปต๋ามน้ำธรรมกำสอนภูมิปัญญา เครื่องมันฮ้อนแล้วมันเบรกบ่ได้ ไปเรื่อยๆ นะ จ๋นกว่าจะหมดเวลา พูดต๋ามภาษาธรรมะ ได้ฮ่ำได้เฮียน ได้เขียน ได้อ่าน ได้ฮับก๋านศึกษาจากครูบาอาจ๋ารย์ต้านเจ้ามาเป๋นประจ๋ำ สิ่งใดตี้เฮาทำแล้วกึ๊ดว่าดี ทำไปเต๊อะ บ่ต้องไปถามใผอะญาติโยม นึ่ง บ่เดือดร้อนตั๋วเก่า ทำไปเต๊อะ สอง บ่เดือดร้อนกู้ข้าง ทำไปเต๊อะ สาม บ่เดือดร้อนเกหสถาน วัดวาอาราม สถานตี้อยู่ ทำไปเต๊อะ บ่ต้องไปแข่งใผ ลุกขึ้นแต่เจ๊าก้าวไปข้างหน้านะ ทำงานแข่งกับเวลา พัฒนาตั๋วเฮานี่แหละเป๋นอันดับแรก ก้าวน้อยๆ ค่อยๆ ก้าวคราวละขั้น อาจถึงขั้นเทียมเท่านกเขาเหิน ทีละขีดวินาทีเข็มชี้เดิน ประกอบเกินกว่ากับกันพุทธันดร ก๋านก่ออิฐติดแน่นแผ่นละครั้ง จนเป็นวัดเป็นวังสูงใหญ่เยี่ยมเทียมสิงขร ทีละหยดวารินเซาะดินดอน เป็นสาครเวิ้งว้าง ใหญ่กว้างเวิ้งว้างครัน อันความจนความมั่งมีอยู่ที่ตัว ความดีชั่วก็อาศัยในรูปขันธ์ ตั้งสติเตือนใจให้สำคัญ จะพบสันติสุขทุกเมื่อเอย สามัคคีนั้นมีค่ามหาศาล ตลอดกาลก่อเกิดประเสริฐผล พลังคนสร้างโลกให้โสภณ พลังคนช่วยเร่งรัดพัฒนา หนึ่งบวกหนึ่งบวกหนึ่งก็ถึงล้าน สมัครสมานดวงใจไว้เถิดหนา มันสมองกับสองมือคือศรัทธา ย่อมฟันฝ่าอุปสรรคถึงหลักชัย ก๋านอยู่ร่วมกั๋นยังยายแวดล้อม ย่อมเกิดนินทาเล่าซัด พระเจ้าต๋นหลวงตั้งอยู่ในวัด คนยังเล่าต้านนินตา ปงใจ๋เหียเต๊อะ บุญหาบบาปหนา เว้นคนปาลา บ่ดีเข้าใก้ ยามคนหนุ่มแฮงนัก ผ่อยามเยียะก๋าน คนอันธพาลผ่อต๋อนเมาเหล้า คนเกียจหน้าดำ คนโขดหน้าเศร้า คนหลงมัวเมาต่ำก๊อย พริกแด่บ่านาวสมกับพริกน้อย หวานเผ็ดมอกส้มเป๋นยา ง่าวมาก่อนหลวก จึงเกิดผญา คนมีปัญญาเกิดจากคนใบ้ จิ๊นเกิดก่อนหนอน คนนอนก่อนไข้ หมาตกหัวขึ้นไดก่อนฮ้อง ฮ้ายปางอ่อนอย่าจ่มอย่าฟ้อง ก็หุมมีมาปาล่า อย่าถือตั๋วดีอย่าติใผจ๊า จั้งเป๋นเมฆฟ้าปามัว ก้อยอยู่ต๋ามน้ำ ก้อยทำต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น ญาติโยมตังหลาย อันนี้เป๋นวลีกำกล่าวของผู้ฮู้ตังหลาย อู้เอิ้นเจริญเอาไว้ คชสารเสียงาสง่าหมด คือจ๊างบ่มีงาก็ไม่สวยงาม อุโบสถไร้ช่อฟ้าโสภาหาย โบสถ์วิหารบ่มีช่อฟ้าก็บ่ใจ้แล้ว มันก็บ่งาม โคต่างเตี้ยบ่มีหางก็จางคลาย ป้อจายแม่ญิงตังหลายบ่มีศีลบ่มีธรรม ก็หมดความดี ความดีอยู่ตี้ศีล อยู่ตี้ธรรม อยู่ตี้ภาวนา นิ่ง ตัสมาตุณหี เอวะเมตัง จงเป๋นผู้นิ่ง เป๋นต้น ฉะนั้นเฮาต้านตังหลายเป๋นชาวพุทธเนาะ มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว เฮาทำตั๋วได้ดีก็เป๋นมงคลกับเฮา เฮาทำตั๋วบ่ดีก็เป๋นอวมงคลกับเฮา ทุกสิ่งทุกอย่างเริ่มต้นแต่ตั๋วเนาะ เริ่มต้นแต่ตั๋ว อยู่ดีอยู่ฮ้ายก็อยู่ตี้เฮาแทบตังนั้นน่ะ สิ่งต่างๆ ตี้เฮาอยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ก็คือว่าเป๋นสิ่งตี้เฮาทำได้สม่ำเสมอ ตุ๊พระอยู่วัด ม่วนกะก้องกะก๋อง งัวควายอยู่ในหนอง ม่วนกะน้ำกับหญ้า จุมหมู่ศรัทธาทายกทายิกา มหามูราศรัทธาในทิศตังสี่ อยู่ดีมีสุข ก็เพราะม่วนกิ๋นม่วนตานกั๋นทั่วหน้า เมื่อตะวาไปร่วมทำบุญงานทำบุญตอดกฐิน ตี้วัดเจ็ดลินก็มีญาติโยมร่วมทำบุญกั๋นมา วัดจ๊างก๊ำเจิญร่วมทำบุญเป๋นเจ้าภาพก๋องกฐิน จ๋ำนวน 2,566 ก๋อง ก๋องเพชรก๋องละ 300 ก๋องเพชรก๋องละ 300 ก๋องทองก๋องละ 200 ก๋องทองก๋องละ 200 ก๋องเงินก๋องละ 100 ก๋องเงินก๋องละ 100 ญาติโยมท่านใดมีเจโตปณิธาน ใค่กิ๋นใค่ตาน อี่แม่มีสตางค์อยู่ 1,000 จะทำบุญก๋องเงินเหีย 100 อี่แม่มีสตางค์อยู่ 1,000 จะทำก๋องทองเหีย 200 อี่แม่มีเนื้อสตางค์อยู่ 1,000 จะทำบุญก๋องเพชรเหีย 100 ต๋ามเจตนาเน่อ ทำได้บ่เดือดร้อนเฮาก็ทำกั๋นไป อาตมาภาพก็ได้ฮับสายทานศรัทธาจากโยมป้อโยมแม่หลายท่าน เป๋นต้นว่า โยมแม่ตุ่นกวางคำ บ้านแม่ย้อยสันทราย นึ่งก๋อง แม่แดง เพ็ญศรี สินธนัญชัย สันปะยังหน่อม 500 บาท โยมอาจ๋ารย์นิพนธ์ อาจ๋ารย์นิพนธ์ ครูอ้วน ยุคุณธร บ้านเป้าแม่แตง 100 บาท แม่จำลองปาลีห้วยไทร นึ่งก๋อง ป้อรวยแม่บุญทองปาลีห้วยไทร นึ่งก๋อง แม่กาป๊อกปาลีเนาะ ห้วยไทรละปูน ทำบุญนึ่งก๋อง แม่บัวเร็วปาลีห้วยไทรละปูน นึ่งก๋อง แม่สุภัตตาปาลีห้วยไทรละปูน นึ่งก๋อง แม่บัวซอนกะตุ อะตุ่น แม่บ้านศรีมูลเรือง ป่าไผ่สันทราย นึ่งก๋อง ครอบครัวแม่ฟองแก้ว รัตติยะ ร่วมบูรณาพระธาตุ 500 บาท แม่จันดี สุขเจริญ สันนาเม็ง ลำพูน เจียงใหม่ นึ่งก๋อง นางทองไคร้งาม หนองไคร้ ไซมูล แม่ป้อศรีทร แม่อำพร มหานามนะ พร้อมครอบครัวร่วมทำบุญกฐิน ก๋องเงิน 200 ก๋องทอง 200 บาท กฐินแม่เกรียงไกร มัลลิกา สุวิจักร ราชกิจ แม่ชะไมพรเนาะ ร่วมทำบุญกฐินส่วนนึ่ง ถัดนั้นมาแม่เรือนคำ จันทกูล กฐินวัดจ๊างก๊ำ นึ่งก๋อง ผ่องศรีคำรอม ป่าลานสันทรายหลวง นึ่งก๋อง โยมจรัญ ขันคำ พิมพ์สาร พร้อมครอบครัว ปากตางสามัคคี ร่วมทำบุญกฐินกับวัดจ๊างก๊ำ ส่วนนึ่งก็สาธุ สาธุ อาตมาจ๋ำนวนเงินอาตมาบ่ว่าเนาะ โยมเรือนแก้ว แย้มแก้ว บ้านแม่เฮียะ อำเภอเมืองเจียงใหม่ ร่วมทำบุญกฐินก๋องทองนึ่งก๋อง โยมน้ำเพชร ทรเทพ บ้านหลังม่อน ทำบุญกฐินวัดจ๊างก๊ำ นึ่งก๋อง เป๋นก๋องเงินเนาะ โยมสวัย ณัฐตา อาภรณ์กุสุมเนาะ ทำบุญ 100 บาท 200 บาท โยมนฤมล ศิริพิน เปิ้นฮ้องว่าปุ้นอยู่ดินแดง กรุงเทพมหานคร ร่วมทำบุญกฐิน 1,000 บาท อันนี้ได้ต๋ามตี้เปิ้นได้แจ้งมาเนาะ แต่ว่าโยมแม่ตังหลายก็ร่วมกิ๋นร่วมตานกั๋นหลายๆ อย่างเนาะ โดยเฉพาะก้าน้ำก้าไฟ คนละน้อยสองน้อย บ่บ่งน้ำก็มี โยมแม่จันสุดา ขันติธารางกูล ก็ร่วมทำบุญกฐินมาจ๋ำนวนนึ่ง เปิ้นตานปี๋แล้ว จ้วยกั๋นไปเต๊อะญาติโยมตังหลาย แลกแบงค์ซาวไปนักๆ แต่ว่าเนี่ยอาตมาภาพก็เป๋นตุ๊เจ้าตั๋วนึ่งตี้สวดปาฏิโมกข์ เปิ้นเอาบาตรตั้งไว้ตุ๊เจ้าตี้เปิ้นสวดปาฏิโมกข์ อี่แม่มาก็ 9 ซาวเนาะ 9 ซาว 10 11 12 13 14 เถิง 15 ซาวเนาะ 15 ซาวก็เปิ้นฮอมกั๋น แลกแบงค์ซาว หน่วยบริก๋ารแลกแบงค์ เปิ้นบ่ใจ้ใส่นัก ใส่ซาว ซาว ซาว 15 ซาวเต้าใด 15 20 ได้เหมือนกั๋นกู้ต๋น อันนี้ถวายพระสงฆ์พิธีเนาะ นี่ก็น้อมเอิ้นเจริญพร ประชาสัมพันธ์ แนะหื้อทำ นำหื้อคิดเนาะ ต๋นตุ๊เจ้าสวดเจริญพระพุทธมนต์ ธรรมสืบชะตานี่เก้าต๋น ก็ 5 20 เนาะ 5 20 2 9 18 เนาะ 2 9 18 ต๋น 20 เปิ้นบ่ใจ้หื้อใส่นัก เปิ้นหื้อใส่หลายๆ ปู่จารย์สามคนก็ 3 20 เนาะ พระเจ้านึ่งก็ 1 20 ต้านพระมหาวิษณุเจ้าอาวาสก็ 1 20 รวมแล้ว 15 20 เนาะ เปิ้นก็ทำกั๋นนะ โอ้ ม่วน อาตมาภาพก็ได้ปัจจัยจ๋ำนวน ร่วม 5,000 กว่าบาทเนาะ ตี้เปิ้นฮอมกิ๋นฮอมตานเนี่ยนะ เนี่ย เปิ้น ตางวัดเจ้าของกฐินก็บ่ได้จกอะนะ เอา ก็กิ๋นตาน กฐินก็ตานเนาะ เนี่ย เปิ้นทำกั๋นซาว ซาว ซาว คนมีเป๋นพัน มันก็ 1,020 ญาติโยม ทำไปเต๊อะ คนเล็กคนน้อย บางคนก็ 10 บาท บางคนก็ 20 บาท เอาตี้สบายใจ๋นะ จะไปหื้อมันตุ๊กใจ๋ ทำแล้วบ่สบายใจ๋ บ่ต้องไปทำ เหมือนเฮากิ๋นข้าวนะญาติโยม เฮากิ๋นกับข้าวตี้มันอาหารแสลงเนาะ มันบ่ดี มันต้องใจ๊จะปั่นจะป่วน บ่ต้องไปกิ๋นนะ โดยเฉพาะก๋านเดินทาง จะไปไหนก็แล้วแต่ จะไปกิ๋นข้าวนึ่งญาติโยม มันขะต๊อกขะต้อนนะ ก๊อกแก๊กแก๊ก รถมันจะ ถนนมันจะเรียบหรอก เป๋นหลุมเป๋นโม่ง ยิ่งคนใดคนขับรถอย่างเปิ้นจะเหาะนี่นะ โป๊ดโธ่ รถยางเต้น รถยางแต่งนี่นะ ระวังต๊อกแต๊กต๊อกแต๊ก บางคนขึ้นเครื่องบินก็ยังเมาอยู่ มันตึงมีหั้นน้อยนึ่งนะ หน้าต๋าจดจื้น โอ้ บ่เข้าขึ้นเครื่อง หน้าเปิดต๋าจ๋าง จะฮากก็อายลอ จะลุกไปห้องน้ำก็อายนี่ นะ ความอายมันก็เลยยุบยับยุบยับนะ อย่างถนนหนตางก็เหมือนกั๋น คนขับรถมันขับรถฟั่งจะไปสวรรค์ก็เป๋นส่วนใหญ่อะนะ คนปึ้งปังปึ้งปัง ลุบลับลุบลับอะ มันก็ม่วนนะ อันนี้ก็ น้อมเอิ้นเจริญพรประชาสัมพันธ์เน่อ วันตี้ 12 เดือนพฤศจิกา แหมบ่กี่วันก็จะตานยังแหม11 วันเนาะ ตอดกฐินตี้วัดจ๊างก๊ำ ทำพิธีต๋อนเจ๊า แล้วใผจะร่วมทำบุญเป๋นเจ้าภาพผ้าไตรเนาะ ผ้าไตร ก็จะเอาถวายพระเจ้าพระสงฆ์เปิ้นมาสวดเจริญพระพุทธมนต์สืบโหราชะต๋า ก็10 ไตร ตึงน้องสามเณรน้องเณรเนาะ ไตรละ 1,000 บาทเนาะ จะซื้อมาเองก็ได้ ขอหื้อเป๋นพระ สีพระราชนิยม สีเปิ้นฮ้องว่า สีกั๊กนะ กั๊กก๋างกั๊กอ่อนนี่นะ ในสีพระราชนิยม เก้าไตร 10 ไตรเนาะ ถ้ามาตางวัดนี่ก็มีหื้อต้านตังหลายได้ปู๋จา 10 ไตรเนาะ ไตรละ 1,000 บาท ก็น้อมเอิ้นเจริญปอนเนาะ นำในก๋านทำบุญถวายเจ้าภาพกฐินเปิ้นก็มี เฮาอยู่ตางละปูนเจียงใหม่ก็สามารถเป๋นเจ้าภาพกั๋นได้ ผ้าไตร เก้าไตรบ่ดายเนาะ อันนี้ก็น้อมเอิ้นเจริญปอน วันตี้ 12 11 แมลงเปิ้นก็มานอน 12 เมื่อเจ๊า8 โมงเกิ่งพร้อม แห่อันเครื่องกฐินกั๋นตั้งแต่โรงเรียนมา บนสามรอบในวิหารเรียบร้อย ขึ้นสู่บนวิหารเรียบร้อย พักต๋ามอัธยาศัยสักระยะนึ่ง เริ่มปู๋จาไฟไหว้พระจุดธูปจุดเตียน ปู๋จาพระรัตนตรัย ป้ออาจ๋ารย์ก็นำ สวดมนต์ไหว้พระสักเล็กน้อย แล้วก็เจริญพระพุทธมนต์อาราธนาพระปริตร เสร็จเรียบร้อยประธานสงฆ์ก็จะได้นำ อัญเจิญเตวดา จุมนุมเตวดา เจิญเปิ้นมากิ๋นมาตานในงานตอดกฐิน กฐินปี๋ 2566 นี่ก็มามีคุณโยมพรหมพันธ์เนาะ คุณโยมพรหมพันธ์ สรัญญวรรณ และคุณโยม สุทธิพงษ์ ตันธนศักดา และกัลยาณมิตรบ้านพระบาทตี้ร่วมกั๋น นักน้อยบ่ต้องไปเครียด บ่ต้องไปซีเรียสเครียดเคร่ง เพราะฉะนั้นปี้น้องศรัทธาบ้านพระบาท ปี้น้องคณะศรัทธาบ้านบ่อหิน ปี้น้องคณะศรัทธาบ้านป่ามูลก็ร่วมกั๋น หลังคาละต้นเนาะ หลังคาละก๋องไว้เต๊อะ 100 กา 200 กา 300 กา ก็หื้อมันเกิน 100หน้อยนึ่ง 120 220 ก็ได้ ปักบ่าม่วง ปักบ่าป๊าวมากา ปักต้นมากา ใส่หีบมา เอามารวม เสร็จเรียบร้อยก็รวบรวม หลังจากเปิ้นหื้อศีลหื้อปอนเรียบร้อย เอาไปนับใส่ซองมอบหื้อคณะไวยาวัจกรของวัดต่อไป จะได้บูรณะกุฏิสงฆ์ โฮงนอนหื้อมันสำเร็จลุล่วงไปด้วยดี จุดประสงค์ห้องน้ำแล้วก็โฮงนอน ได้ประมาณ 300,000 ไปก็ยังแควนน้อย เหลือโฮงก็ประมาณสัก250,000 อี้เนาะ สมมุติ ก็เลยห้องน้ำก็ยังขาดเจ้าภาพตี้จะเป๋นเจ้าภาพ ก็โบกฉาบไปอย่างสัก คืออุปกรณ์ก๋านก่อสร้างสักเล็กน้อยก็แล้วละ ญาติโยม ประตู๋มีแล้ว หลังคามีแล้ว อาตมาภาพก็เจียดสตางค์ไป ซ่อมแซมต๋ามสมควร เอาหื้อนักตังหน้าตังหลังมันก็จะวิดนะ วิดหน้าวิดหลังมันก็ม่วน เพราะเฮาบ่ใจ้มีปัจจัยลาภ บ่ได้มีเงินเดือนเงินดาวจากศรัทธาจาวบ้าน บ่ได้ไปก๊าไปขายเหมือนศรัทธาในทิศตังสี่เนาะ ต้านใดมีกุศลเจตนา นึกเถิงสาราณียธรรมหกข้อตี้ว่าแบ่งปันลาภตี้ได้มา นี่ก็นำมาอู้เอิ้นเจริญปอน วันนี้รายก๋านเสียงธรรมรับอรุณ สมสมัยได้เวลา กึ๊ดจะได้ใฝ่ใจ๋เถิง โอ้ ใค่เป๋นเจ้าภาพกฐินกับต้านพระมหาประสิทธิ์สักก๋องนึ่ง ก๋องเพชรก็ได้ต้านมหาก๋องละ 300 ก๋องทองก๋องละ 200 ก๋องเงินก๋องละ 100 บ่มีเงินนักหลายก็เอา 10 บาท 20 บาทก็ต๋ามเจตนา คันจะมากิ๋นมาตานวันตี้ 12 ก็ได้ นี่ก็น้อมเอิ้นเจริญปอนเน่อ วันนี้สมสมัยได้เวลา กึ๊ดจะได้ใฝ่ใจ๋เถิงแป๋งใจ๋เติง จะร่วมทำบุญตางธนาคารก็ธนาคารกรุงไทยสาขาโลตัสป่าซาง ก็หมายเลขบัญชี 7980021894 ธนาคารกรุงไทยสาขาโลตัสป่าซาง 7980021894 ธนาคารกรุงไทยสาขาแม่ทาก็ได้ 5310059903 5310059903 อันนี้เป๋นเลขบัญชีกองทุนเผยแผ่ กองทุนข้าวล้นบาตร ได้ปัจจัยเต้าใดมาก็จะได้ไปกดไปเบิกมา เอามาเป๋นของตั้งก๋องก๋างไว้ในวันตี้ 12 นักน้อยก็ไปต๋ามนั้น บอกจื้อบอกเสียง บอกจื้อเสียงเรียงนามมาตวย กิ๋นตานหยาดน้ำ มากปวงหลวงหลาย จะได้สบายเกิดสุขไปหน้า ของกิ๋นของตานถ้าบ่อนุญาตปงปัน ไปหยิบไปฉวยไปเน็กไปจิกของเปิ้นมา เปิ้นฮ้องว่าน้อยเต้าแหนบ แหลบเต้าเข็ม มันจะเป๋นมรมลทินกับจิตกับใจ๋เฮาไปตังหน้า ฉะนั้นวันนี้อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดยางกำ เบอร์โทรศัพท์ 0615476539 0615476539 สมสมัยได้เวลา ขอนำรายก๋านจากต้านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา สิทธิพุทธังกิจจังมะมะ ผู้คนไหลมา นะชาริติ สิทธิธัมมังกิจจังมะมะ เข้าของไหลมา นะชาริติ สิทธิสังฆังกิจจังมะมะ เงินทองไหลมา นะชาริติ รวยรุ่งเรือง รวยรุ่งโรจน์ รวยตานชำระความโลภ รวยศีลชำระความโกรธ รวยภาวนาชำระความหลงกั๋นโดยทั่วไป จุคนจุท่าน จุใหญ่น้อยจายญิง นั้นจุ่งจักมี อายุ วัณโณ สุขัง พลัง